비욘대서 정말 죄송합니다. 별이셨습니다. 너 때문에 흥이 다 깨져버렸으니 책임져. 엠카가 아이너비라도 알려줬던지. 알겠습니다. 자꾸 기대고 싶어지는걸. 내 옆에 그대인걸. 그렇게 있어줘. 그만해. 그만해! 무슨 본드래그 넘어서 더 열심히 해야 돼 더! 내가 더 낼 수 있게 더 열심히 연주해봐 뭔가 빠진 게 있는 것 같은데 완벽해 깨졌던 흥이 다시 살아났어 끝!